ফেরাউনের বড় মন্ত্রী হামান। হকল দেশো মন্ত্রী আছইন না নি? আমরার দেশো আছইন? চাউল চুরা, গম চুরা, টেকা চুরা আছইন না নি? আছইন নি না নাই? হ, কত পয়সা, মুরাদ, বেমুরাদ। ঠিক না, ঠিক না? ফেরাউনের বড় মন্ত্রী হামান। হামানরে ডাকছে গোপন মিটিংও। গোপন মিটিংয়ে কথা অয় না নি? কয়, "চুপে চুপে আইয়ো যাইয়ো, কেউ যেন জানে না।" ঠিক না, ঠিক না? হামানে কয়, "ফেরাউনরে কিতার লাগি ডাকছো?" বুলে, "ফেরাউন, আমি যদিও মিশরের বাদশা অইছি, আমার মনো শান্তি নাই।" বুলে, "বাদশা অইছস, এর বাদেও শান্তি নাই, কিতা করতে?" "ও ফেরাউন, হামান, আমার মনের বাসনা, আমি মিশরের বড় খোদা অইতাম।" কও নাউজুবিল্লাহ। মানু খোদা অইতো পারে নি? হামানে কয়, "ফেরাউন, এই মুহূর্তে যদি তুই খোদাই দাবি করস, মিশরের জনসাধারণ, পিপলস, তোর উড়িয়া তোর জ্বালা ছুটাই দিবো।" বুলে, "কিতা করতাম?" বুলে, "প্রসেসিং করতে হবে।" Politics is a dangerous thing. রাজনৈতিক ভয়াবহ জিনিস। ইসলাম কেউর লাগি ঠেকাত নি? যে ওয়াজো আয় না, বসে না, মসজিদো যায় না, নমাজ পড়ে না, আল্লাহর লগে সম্পর্ক বুঝা যাইবো নি? যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। ঠিক না, ঠিক না?